کی بود یا رب که رو در یثرب بتها کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلامه یم بگریم زار زار، گه به باب جبرائیل از شور واویلا کنم. যারার ভিতরে, যারাত্তুন নমাজর মজা বুঝত আইস্যে, ইতারা যেঁত্তে মসজিদ ফায়, মাছে ফানি ফাইয়্যে ফান খুশি অই যাগই। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাই এক জাগাত মইধ্যে হুজুরর জীবনীত লেহের, এক সময় হাজী এমদাদুল্লাহ বলে হঅদ্দে, আল্লায় যদি কিয়ামতর ময়দানর মইধ্যে আঁত্তুন ফুছার লয়, ও এমদাদুল্লাহ, তুঁই আঁত্তুন কি চঅ? শেষবারর মতো আঁত্তুন কি চঅ? ময়দানে মাহাশরত আমি এমদাদুল্লাহত্তুন যদি আল্লায় ফুছার লয়, কি চাই যদি আঁত্তুন ফুছার লয়, আঁই আল্লার হাঁছে চাইয়ুম দে পরওয়ারদেগারে আলম, আঁই অনত্তুন চাইদ্দে আরশে আজিমর নিচে এক্কান জায়নামাজ ফরিমান আঁরে জাগা দঅন, আঁই এক্কা বেশাবেশি গরি অনরে সিজদা দিবাল্লাই। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو، نمازوں میں کیا مزہ ہے، مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو، نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হনো উগ্গা আল্লাহওয়ালার হাঁছে যঅ, যাইয়েরে নিজর ভিতর এবাদতর প্রতি আন্তরিকতা, মহাব্বত ইয়ান সৃষ্টি গরো। ইন এনে ন আইবো। হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাই, ইবার দিলর ভিতর যে এক্কান আন্তরিকতা, মহাব্বত আছিল, এত্তুন মহাব্বতর ঝলক ফরিগিয়ে দে। ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইর সিনাত, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইর সিনাত্তুন মহাব্বতর আর উগ্গা ঝলক ফরিগিয়ে হাটহাজারীর বড় মাওলানা সাব, মাওলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাইর সিনাত, এত্তুন মহাব্বতর আর উগ্গা ঝলক ফরিগিয়ে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর সিনাত, এত্তুন ফটিয়ার মুফতি সাব হুজুরর সিনাত্তুন মহাব্বতর আর উগ্গা ঝলক ফরিগিয়ে নানুপুরর মাওলানা সুলতান আহমদ নানুপুরী রহমতুল্লাহ আলাইর সিনাত, মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইর সিনাত, মাওলানা হারুন বাবুনগরী রহমতুল্লাহ আলাইর সিনাত, মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইর সিনাত, মাওলানা ইসহাক সদর সাব রহমতুল্লাহি আলাইর সিনাত। এভাবে গরি পুরা পৃথিবীর মইধ্যে একজনে যেঁত্তে নাকি খালেস ভাবে আল্লারে মহাব্বত গরইন্যা আছে, ইবার সিনাত্তুন আরেক সিনাত এভাবে ট্রান্সফার অইতে অইতে এক্কান ঘরত যেভাবে আগুন ধরিলে অইন আরেক ঘরর মইধ্যে যাগই, ঠিক তেমনি ভাবে হনো এক্কান অন্তরত যদি আল্লার মহাব্বত, এশক মারফতর আগুন ধরে দে অয়, এক্কানে তামাম পৃথিবীরে আগুন জ্বালাই দিত ফারে। جلوں گا جلاؤں گا یکسر جہاں کو، زمیں کو زماں کو، مکیں کو مکاں کو۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার হাম অইয়্যে দে ধরি তাহন, আঁরার হাম অইয়্যে দে গরাত তাহন, কবুল অইবো ন অইবো, ইন আঁত্তু কিয়ল্লা চিন্তা গরা ফরের? ইন গরনর মালিক যিবা আল্লাহ, ইবায় চিন্তা গরিবো। আঁরার হাম অইয়্যে দে হাম গরাত তাহন, আঁরার হাম অইয়্যে দে আল্লারে ধরি তাহন। মানুষ উগ্গা আল্লার ঘরত যাইয়েরে তোয়াফ গরের, চতুর্মুখে হালা ঘরর চতুর্পাশে আঁডি আঁডিয়েরে কি হর? لبيك لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك. লাব্বাইক হই হই আল্লার ঘরর মইধ্যে এগজা ঘুরের। الذي أرسله الله تعالى بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إنك لست بخير من أحمر ولا أسود إلا أن تفضله بتقوى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন চূড়ামণি রহমানিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন ওলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি আঁরা প্রত্যেকরে মাদ্রাসার সভাত সশরীরে উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় ওলামায়ে কেরাম, বুজুর্গানে দ্বীন অলর আগমন অইয়ে। বিশেষ গরি আঁরার ঐতিহ্যবাহী দোহাজারী আজিজিয়া কাসেমুল উলুম মাদ্রাসার সম্মানিত স্বনামধন্য মুহতামিম ও নাজেমে তালিমাত, লক্ষ লক্ষ ওলামায়ে কেরামের উস্তাজ, উস্তাজুল আসাতিজা, উস্তাজুল ওলামা, বর্ষীয়ান আলেমে দ্বীন আল্লামা হাবিবুল্লাহ হাশিমপুরী সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি, হাফিজাহুল্লাহু তাআলা ওয়া রাআহ। হযরতর গুরুত্বপূর্ণ বয়ান অইবো ইনশাআল্লাহ। এবং আরো বড় বড় উলামায়ে কেরাম অল, জামিয়া মাদানিয়া কাশেফুল উলুম শোলকবহর মাদ্রাসার সম্মানিত মুহাদ্দিস আল্লামা নুরুল হক সাহেব মুদ্দাজিল্লুহুল আলী, আরো বড় বড় আলেম অল উপস্থিত আছন, গুরুত্বপূর্ণ বয়ান অইবো। আসরর নামাজর ফরে মাগরিবর আগ মুহূর্তে খুব গুরুত্বপূর্ণ এক্কান টাইম। আল্লাহ পাক রব্বুল আলামিন হনো বন্দাল্লাই যদি ভালাই কল্যাণর ইচ্ছা পোষণ গইল্লে, এরাদা গইল্লে, তহন বন্দা ইবারে আল্লায় নেক হাম, ভালা হাম গরিবল্লাই বুলি তৌফিক দান গরে। একের ফর এক ভালা হাম গরাত থাকিত ফারন, ইয়ান আগে গরিগিয়ে দে ভালা হাম ইন আল্লার হাঁছে কবুল অইয়ে দে ইয়ানর আলামত। আসরর নামাজ ফরগি, মগরিবর নামাজও ফরগি, তইলে বুঝা ফরিবো দে আল্লার হাঁছে আঁর আসরর নামাজ ইয়ান কবুল অইয়ে দে, মগরিবর অক্তল্লাই আল্লায় আঁরে তৌফিক দিয়ে। আর নইলে অদে চার দোয়ানত বই বই মগরিবর নামাজত টেলিভিশন চাদ্দে ইতারার ফোঁয়ারাল্লাই আঁরে গইন্য গরিত ফাইত্তো। আল্লায় যদি বন্দাল্লাই ভালাইর এরাদা গইল্লে, তহন বন্দারে আল্লায় ভালা হাম গরিবল্লাই বুলি তৌফিক দে, সুযোগ দে। এই সমস্ত হক্কানি উলামায়ে কেরাম অলর মজলিস, বৈঠক বেশি গুরুত্বপূর্ণ, বিশেষ গরি এই ফিতনা ফসাদর যুগত। মানুষ অলর ঈমান আমলরে হেফাজত গরিবল্লাই, ঈমানরে শিরিক মুক্ত, আমলরে বেদাআত এবং লৌকিকতা মুক্ত রাহিবল্লাই, মৃত্যু ফইয্যন্ত ঈমানর উঅর টিকি থাকিবল্লাই হক্কানি উলামায়ে কেরাম অলর সোহবত, সান্নিধ্য, ইতারার বৈঠক, ইতারার মজলিস অপরিহার্য, বেশি জরুরি। কোরআনে মাজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. হে ঈমানদারগণ, ইত্তাকুল্লাহ, আল্লাহকে ভয় করো, আল্লাহরে ডরো। আল্লাহর ডর ইয়ান আইবো কেনে? তাকওয়া অর্জন গরিবার দুয়া পদ্ধতি। উগ্গা পদ্ধতি অইয়ে দে বএতেবারে জমান, সময় হিসাবে তাকওয়া অর্জন গরন। আর উগ্গা পদ্ধতি অইয়ে দে বএতেবারে মাকান, জাগা হিসাবে তাকওয়া অর্জন গরন। তাকওয়া হইতে জিনিস ইয়ান কি? তাকওয়া মানি ইবা এমন এক এন্টিবায়োটিক ওষুধ, এই ওষুধ ইবা যদি হনিকিয়ে খাইত ফারে, আল্লাহর যত নাফরমানি আছে, সমস্ত নাফরমানিত্তুন বাঁচন্নান বন্দা ইবাল্লাই সহজ অই যাগই। মন চাই জিন্দেগিত্তুন রব চাই জিন্দেগির মিক্কা ধাবিত গরিবো তাকওয়ায়। সময় হিসাবে তাকওয়া অর্জন গরন মানি 12 মাসর মইধ্যে উগ্গা মাস আল্লাহ স্পেশাল রাইক্যে দে মানুষ অলরে তাকওয়া অর্জন গরিবল্লাই। কোরআন শরীফত আল্লাহ বয়ান ফরমার, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. আল্লাহ হদ্দে, ও ঈমানদারগণ, তোঁয়ারাল্লাই আঁই রমজান মাসর রোজারে ফরজ গরগি, যেইল্লা তোঁয়ারার পূর্ববর্তী আগর উম্মত অলর উঅরে রমজানর রোজা ফরজ গরা গেইল। لعلكم تتقون। রমজানত রোজা ফরজ গরনর উদ্দেশ্য অইয়্যে দে তোঁয়ারা বেগ্গুন মুত্তাকি বনন, তাকওয়াওয়ালা, আল্লার ডরইন্যা বন্দা বনন। ইয়ান অইয়্যে দে রমজান মাসর উদ্দেশ্য। এতল্লা ফুরা রমজান মাস ইবা অইয়্যে দে মানুষর তাকওয়া অর্জন গরিবল্লাই উগ্গুয়া সময় ফুরা মাস। আর উগ্গুয়া তাকওয়া অর্জন গরনর পদ্ধতি আছে দে, জাগা হিসাবে, এন হদিন জাগা আছে, জাগা ইনত গেলে মানুষত্তুন তাকওয়া অর্জন অয়। যেমন আল্লায় কোরআন শরীফর আয়াত যিবা ফইরগি ইবাত হঅর, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। ও ইমানদার অল, আল্লারে ডরো, সইত্যবাদী অলর ফোঁয়ারে তাহো, আল্লাওয়ালা অলর ফোঁয়ারে তাহো, নেককার অলর ফোঁয়ারে তাহো। নিজরে নেককার অলর সাথে, নেককার অলর ফোঁয়ারে তাহিবল্লাই বুলি নিজরে অর্পণ গরো, সুপর্দ গরি দো। কিয়া? হনো মানুষ নিজে নিজে আল্লাওয়ালা বনিত ন ফারে, হনো মানুষ নিজে নিজে বড় বনিত ন ফারে। একজন ডাক্তর যেভাবে নিজে নিজে বই ফরি ডাক্তর অইত ন ফারে, প্র্যাকটিস গরিবল্লাই আর উগ্গুয়া বড় ডাক্তরর হাঁছে যা ফরে, ঠিক দ্বীনর লাইনও একই। নিজে নিজে অনে আল্লাওয়ালা বনিত ফাইত্তান ন। তো কেন গরা ফরিবো? আল্লাওয়ালা অলর হাঁছে যা ফরিবো। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি, হিন্দুস্তানর জগৎ বিখ্যাত আলেম, ছোড বড় প্রায় 2000-র হাছাহাছি কিতাব লেইক্কে। ইবাত্তুন একজনে ফুছার লদ্দে, "হুজুর, অনে এদুগ্গুন কিতাব, হন কিতাব চাই চাই লেইক্কন দে?" হদ্দে, আঁই তো কিতাব চাই কিতাব ন লেই। তই? হদ্দে, আঁই কুতুব চাইয়েরে কিতাব লেইক্কি দে। কুতুব হন ইবা? কফ, ত, বা। কুতুব। হদ্দে, আঁই কিতাব চাইয়েরে কিতাব লেইক্কি দে ন, বরং কুতুব চাই চাইয়েরে কিতাব লেইক্কি দে। হদ্দে, আঁর কুতুব অইয়্যে দে হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি। تو مکمل از کمال کیستی، تو مجمل از جمال کیستی، من مکمل از کمال حاجیم، من مجمل از جمال حاجیم. আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি এত বড় অনর ফরেও, এদিক্কিন এলমর হামেল অনর ফরেও, ইবা হামিশা এক জাগাত যাই যাইয়েরে বই তাহে দে হাজী এমদাদুল্লাহ সৈয়্যিদুত তাইফা মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির হাছে। শুধু ইবা ন, এই যুগর সবচেয়ে বড় বড় উলামায়ে কেরাম, কাসেম নানুতবী রহমতুল্লাহি আলাইহি, মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, হাকিমুল উম্মত মুজাদ্দিদে মিল্লত মৌলানা আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি, উন বেগ্গুন হাজী এমদাদুল্লাহর হাছে যাইয়েরে এক জাগাত সময় হাডাইতো। মানুষ অলে এতেরাজ গরের, প্রশ্ন গরের, হুজুর, অনরা বেগ্গুন জগৎ বিখ্যাত আলেম, কাসেম নানুতবী ইবা এই যুগর সবচেয়ে বড় আলেম, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি সেই যুগর সবচেয়ে বড় আলেম, বড় ফকিহ, আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি সেই যুগর বড় আলেম, কিন্তু ইতারা যাইয়েরে হাজী এমদাদুল্লাহর দরবারত বই তাইতো। মাইনষে হদ্দে, হুজুর, অনরাত্তুন এদিক্কিন এলম তাহনর ফরেও হাজী এমদাদুল্লাহর হাছে কিয়ল্লা এত সময় হাডন, এডে কি আছে দে? তখন আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হদ্দে, ও, তোঁয়ারা যিনরে এলম মনে গরিগো, আসল এলম ইন নয়। কওলা ইবা কওলা আছিল, তাকাদু তাকওয়াদু আছিল। তালিল জানন, সিগা বুঝন, তরকিব বুঝন, আসল এলম, প্রকৃত হাকিকত এলম ইয়ান নয়। এলম হয় দে কি জিনিস ইয়ান বুঝিবল্লাই হাজি এমদাদুল্লাহর দরবারত যা ফরিবো। এলম হয়দে যিয়ান অর্জন অনর ফরে আমল গরন ছাড়া উফায় ন থাহে। এই আমলর ইস্পিহা ইয়ান আইবল্লাই, আগ্রহ ইয়ান আইবল্লাই আঁরাত্তুন হাজি এমদাদুল্লাহ মুহাজিরে মক্কির হাঁছে যা ফরেদ্দে, সুবহানাল্লাহ। تو مکمل از کمال کیستی، تو مکمل از کمال کیستی، تو مجمل از جمال کیستی، من مکمل از کمال حاجیم، من مجمل از جمال حاجیم۔ এতল্লাই সময় যেদ্দুর যার যতদিন আছে, বাকি জীবনত অইলেও, বিগত ইন আল্লাহর হাঁছে মাফ চাই, বাকি জীবনান অইলেও এই চতুর্মুখী ফিতনা, এডে হনো ওয়াজ বিষয় হন্নান লই গরিবেন, যিয়ানত ধরিবেন, ইয়ানত ফিতনা। আগে হম আজ হম নামাজসান অইলেও এক আছিল বেগ্গুনর, ওয়াবি, সুন্নি, হরা, দর, নরম, তিতা, মিডে, যত জাল থাইবো তো গই, কিন্তু নামাজসান কি আছিল? এক আছিল, বেগ্গুনে নামাজসান এক নিয়মে ফরিগি। ইয়া হদ্দে না, ইয়ান অইতে ন, ইয়ানত বেজাল গালাই দিয়ে। ইয়ানত কি গরি দিয়ে? বেজাল ঢুকাই দিয়ে। হজুনে হদ্দে আমিন ডঁর গরি কেন হর, আর হজুনে হদ্দে গুরা গরি হইলে ন অইবো, ইবা হদ্দে ডঁর গরি হইলে নমাজত ফইত্তে নইতে, এই হইজ্জা ইন। চতুর্মুখী। এই ফিতনা ফসাদ ইনত্তুন বাঁচিয়েরে যদি আল্লাহর হাঁছে ইজ্জতে সম্মানে যদি যাইতে চাইলে, হক্কানি ওলামায়ে কেরামর সোহবতরে লাজেম গরো, ইতারার সান্নিধ্যরে গনিমত মনে গরিবা। হনো জাগাত হবর ফাইয়ন, হনো উগ্গা আল্লাহওয়ালা আলেম আইস্যে, এই ইতারার হাঁছে যাইয়েরে সামনেদি বইবা। আর প্রায় সময় সময় হাডাইবা, এডে মাদ্রাসার ভিতরে, মসজিদত, এইনর মধ্যে বেশাবেশি সময় হাডাও। জীবন পরিবর্তন অই যাইবো ইনশাআল্লাহ। এতল্লা আল্লাহ হদ্দে তকওয়া, খোদাভীতি, ইয়ান যদি অর্জন গইত্তো চাইলে, তইলে আল্লাহওয়ালা অলর বৈঠকত মইধ্যে আইয়েরে বইয়ো। আইলে অনত্তুন এক্কান জিনিস অর্জন অইবো, ইয়ান কি? হদ্দে خالطوهم لتكونوا مثلهم। হঅ তোঁয়ারা ইতারার ফোঁয়ারে উডক বৈঠক বেশ গরিবা দে কিয়ল্লাই? ইতারার সিনাত্তুন তোঁয়ারার সিনার ভিতর আল্লাহর মুহাব্বতর, নবীর মুহাব্বতর, আমলর শৌকর উগ্গা ঝলক ফরিবো দে, আর কিছু ন। ইতারা যিয়ান হয় ইয়ান। এডে এতেরাজ গরিত থাইত্তা ন, প্রশ্ন গরিত থাইত্তা ন। হনো উগ্গা আল্লাহওয়ালার লাত দিয়ন, বায়াত মুরিদ অইয়ন, মুরিদ অইয়ন মানি, এনে মুরিদ মানি এরাদা করনেওয়ালা। যদিও বা শাব্দিক অর্থে এনে অইলে ইয়ত চলবে এরাদা, তুঁই আর নিজর ইচ্ছা চলিত থাইত্তা ন। তই ওই শেখে যেভাবে হয় এভাবে, এডে এতেরাজও গরিত থাইত্তা ন। হয়তো ছাত্র যিবা এতেরাজ ন গরে, মুরিদ যিবা এতেরাজ গরে, দুনুয়ারে জঙ্গলত ফাটাই দে। উন ছাত্র তো মুরিদ বনর উপযুক্ত ন। নিজর জীবনর এসলাহ, সংশোধন যিয়ান আছে, ইয়ানল্লাই নিজে নিজে হনোদিন ন ফারে। তো কেন গরা ফরে? ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাই এত বড় আলেম, শুধু ইবা একজন ফীর সাব দে ন, এলমি হাইসিয়তে ইবা এই যুগর, এই আমলর সবচেয়ে বড় আলেম আছে, সবচেয়ে বড় আলেম আছে। হাটহাজারী মাদ্রাসার সাবেক মুহাদ্দিস আল্লামা আবুল হাসান সাহেব রহমতুল্লাহি আলাই, সাহেবে আবিসাত, আল্লামা হাফেজ জুনাইদ বাবুনগরী রহমতুল্লাহি আলাইর আব্বাজান। আউয়াল সাহেব হুজুর হইতো হাটহাজারী মাদ্রাসার বড় মুহাদ্দিস। ইবা ফুনুনাতর কিছু বহস হল গরিত ন ফারের, বুঝিত ন ফারের। এডে হাটহাজারী মাদ্রাসাত বউত দুঁর গিয়ে, বউত বড় বড় আলেম অলর হাঁছে গেইয়ে। ন বুঝের দে ন, ইতারা বুইজ্জে, ইবারে বুঝাই ন জানের। তে একজনে ফরামর্শ দেদ্দে, হদ্দে, ইন যদি পরিপূর্ণ বুঝতে চাইলে তুঁই ফটিয়ার মুফতি সাবর সাক্ষাৎ গরো। ইবা হাটহাজারী মাদ্রাসাত্তুন ফুনুনাতর কিতাব লই ফটিয়া আইয়ে। ফটিয়া আইস্যে দে এই টাইমত মুফতি সাহেব হুজুর রহমতুল্লাহ আলাই বারিয়ে দে রেলত গরি রাঙ্গুনিয়া হুজুর সফরত যাইবো। আউয়াল সাহেব হুজুর বলে আইয়েরে মুফতি হুজুরল্লা দেহা গরি। দেহা গরি ওই হতা ইয়ান হই, হুজুর, আঁই কিতাবর এই অংশ ইন এক্কা গরি ন বুঝির, অনর হাঁছে এক্কা বুঝিবল্লা আইস্যি দে, বুঝাইলিতে আইস্যি দে। মুফতি হুজুর রহমতুল্লাহ আলাই ফইলা অপারগতা প্রকাশ গরি, তারফরেও যেত্তে দূরত্তুন উগ্গুয়া বড় আলেম আল্লাহওয়ালা আইস্যে, তো এনে আঁডার মইধ্যে মুফতি হুজুরে বহস ইন বেগ্গিন হল গরি দি, আঁডাত। ইবা ইন লেই লই। সাথে সাথে ইবা তো বুঝত আইগি। তার পরদিন হাটহাজারীর ঘন্টাত যাইয়েরে হদ্দে, তামাম দুনিয়া মুফতি আজিজুল হকর তাসাউফল্লা ফাগল। আঁই আবুল হাসান মুফতি আজিজুল হকর এলমর ফাগল। এত বড় আলেম মুফতি আজিজুল হক সাব রহমতুল্লাহ। কিন্তু এই লেইন ইবাত আইয়েরে অদে অদে। ওই মাওলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাই, যিবারে বড় মাওলানা সাব হইতো। আঁরার বয়সর যারা আছি, আঁরা বউত কে মাওলানা জমির উদ্দিন সাব হইলে মনে গরি দে, নানুপুরর যিবা মাওলানা জমির উদ্দিন সাব হুজুর রহমতুল্লাহ আলাই আছিল। ইবা আল্লাহওয়ালা, বড় আলেম, বড় বুজুর্গ, ইয়ান ঠিক আছে, কিন্তু ইয়ত মইধ্যে জমির উদ্দিন সাব মানে ইবা হাটহাজারীর বানি অলর মইধ্যে একজন, মাওলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাই, যিবার নামে পটিয়া মাদ্রাসার নামকরণ গরি গিয়ে দে জমিরিয়া, এই জমির উদ্দিন সাব। ইবা ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইর খলিফা। ইবা পটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইর পীর সাব। তইলে যেতুক্কুন বড় অইয়ে নিজে নিজে ন, আরেকজনর হাঁছে যাই ইন সুপর্দ গরি দিয়া ফরিবো। আর নইলে নিজর ভিতর আছে দে এলম ইনে অনেক সময় মানুষরে আছাড় দি ফেলায়। বউত বড় বড় আলেম দেইবেন অনে। ফাতার অই গিয়ে। গুরা জমহুর উলামায়ে কেরাম মিক্কে ইবা টানিয়েরে লই যারগি আরেক মিক্কে। দেইবেন এইল্লা হাজার হাজার, ইন হইল্লে বড় আলেম। দাঁত ফুটাই ন ফারিবো গম গম আলেম ইতারার সামনে। কিন্তু হনো একজন আল্লাহওয়ালা বুজুর্গ হক্কানি উগ্গা সাহেব দিল, হনো কিয়ল্লা সোহবতত ন থাহনর হারনে ইবার এলম যেত্তে ইবায় দেই ফেলাইয়ে, হালাকত অইবল্লা, ধ্বংস অইবল্লা ইয়ানেই যথেষ্ট। আর কিচ্ছু ন লাগে। পৃথিবীত সর্বপ্রথম অপরাধ অইয়ে দে ইয়ান। কি? আঁই গম, এই ইয়াত্তু বড় অপরাধ আর নাই, আঁই গম, ইয়াত্তু বড় অপরাধ আর নাই। আল্লায় ইবলিশরে আদম আলাইহিস সালামরে বানাইয়েরে যেত্তে ফেরেশতা অলরে সিজদা গইত্তো হইয়ে, ইবলিশে কি হইয়ে দে? তার অপরাধ কি? শুধু এক্কান, আঁই গম। এই আঁই গম ইয়ানেই যথেষ্ট, উগ্গা মানুষ ধ্বংস অইবল্লা। এই ইন বাইর অইবো কেনে? দিলর ভিতর আছে দে ইন বাইর কেনে অইবো? শরীলত যিন রোগ আছে, ইনর চিকিৎসা গরে দে ডাক্তর অলে, হাসপাতালত। আবার শরীলর রোগ ইন একজনত্তু যিয়ান অয়, আরেকজনত্তু হামাহা ইয়ান অওয়া ফরিবল্লা হতা নাই। একজনত্তু গা জ্বর উইট্টে, আরেকজনত্তু সর্দি লইয়ে, আরেকজনত্তু ডায়াবেটিস আছে, আরেকজনত্তু প্রেশার বাড়তি। ইন ভিন্ন ভিন্ন। কিন্তু শরীলর যিন রোগ আছে, ইন ভিন্ন ভিন্ন অইলেও, কলবর যিন রোগ আছে, ইন বেগ্গুনত্তু সেইম। যেনে কি হাসদ, হিংসা, ইন বেগ্গুনত্তু এক ডইল্লা। অহংকার, বেগ্গুনত্তু। উজুব, বেগ্গুনত্তু। তাকাব্বুর, বেগ্গুনত্তু। হতা এহন যেদিক্কিন হাসপাতাল বর্তমান, যেদিক্কিন ফার্মেসি, কিয়ল্লাই? শারীরিক রোগর চিকিৎসা গরি শরীল শান্তি গরিবল্লাই, আর কলবর চিকিৎসা গরি ইমান আমলরে ফরিষ্কার গরিবল্লাই, ইমান আমলরে সুস্থ রাইবল্লাই, বিয়ারাইম্মা কলবরে আরামদায়ক কলবে পরিণত গরিবল্লাই, এইল্লা হদিন হাসপাতাল আছে, হাসপাতাল ইনর নাম অইয়ে দে খানাকা, এইল্লা হদিন চেম্বার আছে সাময়িক, এত অমুক ইবা এত দিন, এত অনত্তু এত অন চেম্বার গরে। তো চেম্বার গরে মানে ইয়ান হাসপাতাল নয়, বিয়ানে রুগী চাইয়েরে রুগরে ওষুধ দি যাইবো দে। এই ইন অইয়ে দে চেম্বার ইয়া। এনে হালিয়া অইতে শুরু অইয়ে দে, আজিয়া রাইতর 10টা 11টা ফইয্যন্ত ইবা উগ্গা চেম্বার। এডে এক এক প্রকারর ডাক্তর অল আইয়েরে এক এক প্রকারর চিকিৎসা গরিবো অনরে। কিন্তু শর্ত অইয়ে দে অনত্তু রুগী মনে গরা ফরিবো। উগ্গা মানুষ চিকিৎসা গইত্তো যাইবো দে নিজে রুগী মনে গইল্লে না। আঁত্তু রুগ অইতো না, চিকিৎসা কিয়ল্লা গইজ্জুম? মনে গইল্লে ইবার দ্বারা ইবার ফায়দা অইতো না। জ্বর যত ফরিবো ফরক, আঁই গ্লাস যিবা বুয়াই, ইবা ইক্কেত বুয়াইলে ফানি ফরিবো দে ভিতরে। ইবারে যদি আঁই গরি উঁইচত বুয়াই রাহি, আর ফুরা দিন্নটিয়া জ্বর ফইল্লে ইবার ভিতরে ফানি ঢুকিবো না? এতল্লা আগদি আঁত্তুন নিজরে রুগী মনে গরা ফরিবো। আঁর কলবত যে রুগ আছে, ইন কিভাবে শুদ্ধ অইবো, ইন কিভাবে ঠিক অইবো, হন জাগাত গেলে ইনর চিকিৎসক ফাইয়ুম দে, হন জাগাত গেলে এই ইনর সুস্থ সমাধান ফাইয়ুম দে। আঁত্তু এক হাজার দিলত হাসদ আইয়ে, আরেকজনর সফলতা দেইলে আঁত্তু চোখ কঁরায়, আরেকজনর উন্নতি দেইলে এডে জ্বলে। ইন সবচেয়ে মারাত্মক রোগ, কলবর রোগ। তো ইন সাফ গরিবল্লাই এইল্যা আল্লাহওয়ালা চাই চাই যে যুগত যুন আছে, আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, ও মগরিবর ফরে বাজারত যাই তাজা মাছ তোয়াইলে ফাইবা না। এই জমানার লাই যারা আছে, হম আজ হম ইতারার হাঁছে যাইয়েরে অইলেও দিলর কিছু, কলবর কিছু রুগর হতা শেয়ার গরো। হুজুর, আঁর তো এই রুগগান ন যার। আঁই কিভাবে আঁর নমাজত একাগ্রতা, খুশু খুজু আনিত ফারিয়ুম? আঁরে কিছু ফরামর্শ দঅ। আঁই আরেকজনর উন্নতি সফলতা দেইলে মত্তর আঁত্তু এডে জ্বলে। ইয়ান কিভাবে যাইবো দে? আঁত্তুন আঁর এক্কা চিকিৎসা গরো। এইল্যা যাইয়েরে আরেকজনর হাঁছে নিজরে সুপর্দ গরো। তই দেইবেন দে আস্তে আস্তে, আস্তে আস্তে অনর দিলর ভিতর এন এক্কান কাইফিয়ত, এন এক্কান হাইয়ত, এন এক্কান ফরিবর্তন অনর দিলর মইধ্যে আইবো দে, গুনা দেইলে অনত্তু বাগন ডান্ডার লাগে। মসজিদর ভিতরে ঢুকিলে আর বারইতে মনে ন হইবো। আর ইন যেতক্ষণ চিকিৎসা ন গরিবেন, এডে ঢুকিলে, এনে ইমাম সাবে কেরাত এক্কা গরি লাম্বা ফইল্লে, এডে সাত জন উড়াই লই যাইবো। হিন মলই রেইক্যে দে। মানুষর ব্যস্ততা ন বুঝে। হ্যাঁ, আঁরা হামর মানুষ। এত্তুন লাম্বা কেরাত। এই। এতে তো ঢুকতে মনে ন হর। বলা জুরি ঢুইক্যে দে। আর যিবা মজা ফাইয়্যে, ওরে মগরিবর নমাজ ফরজ ফরি, সুন্নত ফরি আর ন নেলে। তো ইবা এনে আওয়াবিনর নিয়ত বাঁধা শুরু। আওয়াবিনর নিয়ত বাঁধিয়েরে আর ন নেলে। কুরআন শরীফ খুলি সূরা ওয়াকিয়া তেলাওয়াত শুরু। কিরে তুই একে যারে কাঙ্গরে যাই ন নেলস কে, এতন কেন মসজিদত থাহস? হদ্দে আঁত্তু নেইলতে মনে ন হয় দে। এই নেইলতে মনে ন হওয়ানি, ইয়ান অইবল্লাই আল্লাহওয়ালার হাঁছে যা। বাদশা উগ্গো, বাদশা উগ্গো বাজারত গেইয়্যে দে। বাদশা উগ্গো বাজারত গেইয়্যে দে বলে গোলাম কিনিবল্লাই, হাজ হাম গরিবল্লাই। এহন যেভাবে মানুষ জিনিসপাতি বেচের, এঁত্তে বাজারর মইধ্যে গোলাম বাঁধি বেচা কিনা অইতো। ইন এহন নাই। তো বাদশা ইবা বাজারত যাই, উগ্গোয়া খুব নম্র ভদ্র উগ্গোয়া গোলাম, চেহারা সুরত খুব ফরিষ্কার, মাইয়া লাগে দে এইল্যা, দাড়ি টাড়ি আছে দে এইল্যা। বাদশায় গোলাম ইবারে যাই হদ্দে, "এই, আঁর ঘরত হাম গরিবি নে?" হদ্দে, "তুঁই হন?" হদ্দে, "আঁই এই জমানার বাদশা।" হদ্দে, "আঁই হাম গরিত ন ফারিগম, আঁর শর্ত মানি ন ফারিম, আঁর শর্ত বেশি হরা।" "কি হরা দে?" হদ্দে, "আঁই লাগাতার হাম গরিত ন ফারি, আঁরে নমাজ ফরিবল্লাই সুযোগ দিয়া ফরে, ছুটি দিয়া ফরে।" হদ্দে, "নোয়াজ কি?" ইতে বাদশা অইয়েরে নোয়াজ ন জানে দে। এতল্লা আল্লাহরে ফাইলে অনেক সময় উগ্গোয়া রিক্সাওয়ালায়ও ফাই যাগই। আর আল্লাহরে ন ফাইলে রাজা বাদশা অইয়েরেও ন ফায়। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار، مجھ کو بھی اپنا بنا لے کردگار۔ বাদশা হদ্দে, "নোয়াজ কি রে ওডা?" হদ্দে, "নোয়াজ ন জানো?" হদ্দে, "না।" "তো তুঁই হইল্লা বাদশা অইয়্যো দে?" হদ্দে, "আঁই সময় ফাই না ওডা। দেশত যে উন্নতি গরা ফরে।" হদ্দে, "নোয়াজ হত্ত হরাহাত?" হদ্দে, "মাইনষে ফরে দে ফাঁচ অক্ত, আঁই ফরি দে ন অক্ত।" মাইনষে ফরে দে হত্ত? ফাঁচ অক্ত, আঁই ফরি দে ন অক্ত। ওমা, তুই ন অক্ত কা ফরস? হদ্দে, "আঁই ছাত্তর দুর্বল দে, প্রাইভেট ফরা ফরে দে।" ছাত্তর দুর্বল দে, কি ফরা ফরে দে? হদ্দে, "এনে ঘন্টা ফাঁচুয়া। উগ্গোয়া অইয়্যে দে ফজরর ঘন্টা, আর উগ্গোয়া জুহরত্তর ঘন্টা, আর উগ্গোয়া অইয়্যে দে আসরত্তর ঘন্টা, আর উগ্গোয়া মগরিব, আর উগ্গোয়া এশা। 5 ঘন্টা ইন ঠিক আছে। কিন্তু আঁই যেহেতু ছাত্র হিসাবে দুর্বল, আঁত্তুন চাইর টাইম প্রাইভেট ফরা ফরে, শেষ রাতিয়া উডি তাহাজ্জুদর প্রাইভেট ফরা ফরে, ফজরর নমাজর ফরে এশরাকর প্রাইভেট ফরা ফরে, আর কিছুক্ষণ ফরে যাই চাশতর প্রাইভেট ফরা ফরে, মগরিবর ফরে যাই আওয়াবিনর প্রাইভেট ফরা ফরে। ঘন্টা যদিও বা 500 অইলেও আঁত্তুন ফাঁচবার নয়, নবার নমাজ ফরা ফরে। ও মারে, নবার? বউত সময় যাইবো। আচ্ছা, তারফরেও ঠিক আছে, চল। আঁর ঘরত হাম গরা ফরেদ্দে। নোয়াজর টাইমত নোয়াজ ফরিবি দেরি। আইতে আইতে এইল্লা আসরর ফরে রওয়ানা দিয়ে। বাদশা এবং গোলাম বাজারত্তুন আইয়ার গই। ফথর মইধ্যে মগরিবর নমাজর সময় অইয়্যে। মুয়াজ্জিনে ডাক মারের, হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। তামাম দুনিয়ার মানুষ বেগ্গুন 24 ঘন্টা মেহনত গরের, ফুরা জিন্দেগি মেহনত গরেদ্দে সফলতা অর্জন গরিবল্লাই। আল্লাহ হদ্দে ডেইলি ফাঁচবারর ধরে সফলতার মিক্কা ডাহেদ্দে, আসল সফলতার মিক্কা ন যাইয়েরে, ফাক্কা বাড়ি বাঁধি, বাথরুমত তো টাইলস বাঁধি, তুঁই সফলতা মনে গরিয়্য they in ফাল্লার নয়, নয়। আসল সফলতা অইয়্যে দে মুয়াজ্জিনে ডাহেদ্দে হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। আসল সফলতা অইয়্যে দে মসজিদর ভিতরে। মগরিবর আজান যেত্তে দের, গোলাম ইবা মসজিদর ভিতর গেইয়্যে নমাজ ফরিবল্লাই। বাদশারে হদ্দে চলো না। হঅর না, না, এডে ন যাই। ইন আঁরার হাম না। তুই ন যা হনদিন? হদ্দে না। তুই যা। আঁই বাদ দি থিয়াইয়্যি, খারাইস, আঁই থিয়াই অপেক্ষা গরি। মগরিবর নমাজ শেষ অই গেইয়্যই। মানুষ ফুরফুরাই বাইর, আবার চার দোয়ান ভরফুর অই গেইয়্যই। কিন্তু ইতে ন নেলে গোলাম ইবা। এডে ভিতরে এগোজান নমাজর নিয়ত বাঁধাত আছে। নমাজর নিয়ত বাঁধিয়েরে, লাম্বা লাম্বা কেরাত দিয়েরে, আওয়াবিনর নমাজ আদায় গরের। বাদশায় বলে বাদ দিত্তু তাই, জানালাত দি তাই, গোলাম ইবারে সালাম ফিরনর ফরে ডাক মাইরগে, কিরে ওডা গোলাম, তুই তাড়াতাড়ি আবি হইয়েরে মসজিদত ঢুইক্কস, হারা বাইর কেন অর? মানুষ বেগ্গুন বাইর অই গেইয়্যই, তুই কা আইজো বাইর অইত ন ফারর? গোলাম ইবা হদ্দে, বাদশা সাব, বাইর কেন অইয়্যুম? আঁরে তো বাইর অইতে ন দের। বাদশা আরো গরম, কিরে ওডা, হনে বাইর অইতে ন দেদ্দে? এডে তো তুই বাদে আর হনিকিয়া নাই। তহন বলে গোলামে হদ্দে, বাদশা সাব, আঁরে বাইর অইতে ন দেদ্দে উইবাই, যিবাই অনরে ভিতরে ঢুইকতে ন দের, ইবাই আঁরে ধরি থাইক্কে দে বন্দা, আর কিছুক্ষণ ফর, আর কিছুক্ষণ ফর। তুই মসজিদর মইধ্যে আইয়েরে আল্লাহু আকবার হইয়েরে সিজদা দিলে, তুই যদিও বা টাইলসর মইধ্যে সিজদা দর, কিন্তু তোর সিজদা ইবা ডাইরেক্ট ফরেদ্দে আমি আল্লাহর কুদরতি কদমত। সুবহানাল্লাহ। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ গোলামে হদ্দে, আঁই বাইর অইতে চাইদ্দে ন ফারিদ্দে। আঁরে বাইর অইতে ন দের। হনে ন দেদ্দে? যিবায় অনরে ঢুইকতে ন দের, ইবায় আঁরে বাইর অইতে ন দের। তইলে বুঝা যাদ্দে, যারার ভিতরে, যারাত্তুন নমাজর মজা বুঝত আইস্যে, ইতারা যেঁত্তে মসজিদ ফাই, মাছে ফানি ফাইয়্যে ফান খুশি অই যাগই। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাই এক জাগাত মইধ্যে হুজুরর জীবনীত লেহের, এক সময় হাজী এমদাদুল্লাহ বলে হদ্দে, আল্লায় যদি কিয়ামতর ময়দানর মইধ্যে আঁত্তুন ফুছার লয়, ও এমদাদুল্লাহ, তুঁই আঁত্তুন কি চ? শেষবারর মতো আঁত্তুন কি চ? ময়দানে মাহাশরত আমি এমদাদুল্লাহত্তুন যদি আল্লায় ফুছার লয়, কি চাই যদি আঁত্তুন ফুছার লয়, আঁই আল্লাহর হাঁছে চাইয়ুম দে পরওয়ারদেগারে আলম, আঁই অনত্তুন চাইদ্দে আরশে আজিমর নিচে এক্কান জায়নামাজ ফরিমান আঁরে জাগা দঅন, আঁই এক্কা বেশাবেশি গরি অনরে সিজদা দিবাল্লাই। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو، نمازوں میں کیا مزہ ہے، مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو، نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হনো উগ্গা আল্লাহওয়ালার হাঁছে যঅ, যাইয়েরে নিজর ভিতর এবাদতর প্রতি আন্তরিকতা, মহাব্বত ইয়ান সৃষ্টি গরো। ইন এনে ন আইবো। হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি, ইবার দিলর ভিতর যে এক্কান আন্তরিকতা, মহাব্বত আছিল, এত্তুন মহাব্বতর ঝলক ফরিগিয়ে দে। ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির সিনাত, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির সিনাত্তুন মহাব্বতর আর উগ্গা ঝলক ফরিগিয়ে হাটহাজারীর বড় মাওলানা সাব, মাওলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহির সিনাত, এত্তুন মহাব্বতর আর উগ্গা ঝলক ফরিগিয়ে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত, এত্তুন ফটিয়ার মুফতি সাব হুজুরর সিনাত্তুন মহাব্বতর আর উগ্গা ঝলক ফরিগিয়ে নানুপুরর মাওলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাইহির সিনাত, মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহির সিনাত, মাওলানা হারুন বাবুনগরী রহমতুল্লাহ আলাইহির সিনাত, মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সিনাত, মাওলানা ইসহাক সদর সাব রহমতুল্লাহি আলাইহির সিনাত। এভাবে গরি পুরা পৃথিবীর মইধ্যে একজনে যেঁত্তে নাকি খালেস ভাবে আল্লারে মহাব্বত গরইন্যা আছে, ইবার সিনাত্তুন আরেক সিনাত এভাবে ট্রান্সফার অইতে অইতে এক্কান ঘরত যেভাবে আগুন ধরিলে অইন ইন আরেক ঘরর মইধ্যে যাগই, ঠিক তেমনি ভাবে হনো এক্কান অন্তরত যদি আল্লার মহাব্বত, এশক মারফতর আগুন ধরে দে অয়, এক্কানে তামাম পৃথিবীরে আগুন জ্বলাই দিত ফারে। جلوں گا جلاؤں گا اک سر جہاں کو، زمیں کو زماں کو، مکیں کو مکاں کو۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার হাম অইয়ে দে ধরি তাহন, আঁরার হাম অইয়ে দে গরাত তাহন, কবুল অইবো ন অইবো, ইন আঁত্তু কিয়ল্লা চিন্তা গরা ফরের? ইন গরনর মালিক যিবা আল্লাহ, ইবায় চিন্তা গরিবো। আঁরার হাম অইয়ে দে হাম গরাত তাহন, আঁরার হাম অইয়ে দে আল্লারে ধরি তাহন। মানুষ উগ্গা আল্লার ঘরত যাইয়েরে তোয়াফ গরের, চতুর্মুখে হালা ঘরর চতুর্পাশে আঁডি আঁডিয়েরে কি হর? لبيك لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك। লব্বাইক হই হই আল্লার ঘরর মইধ্যে এগজা ঘুরের। ইন্দি বলে ডাহাদি, ইবা ডাহাদি, তোয়াফ গরের দে এডে, ইবা ডাহাদি, মাওলানা শিবিলি রহমতুল্লাহি আলাইহি তোয়াফ গরের। জগৎ বিখ্যাত আল্লার ওলি মাওলানা শিবিলি রহমতুল্লাহি আলাইহি। মাওলানা শিবিলি রহমতুল্লাহি আলাইহি, পৃথিবীত যত জীবনী গ্রন্থ লেহা অইয়ে, হায়াতে শিবিলি অন্যতম। এত আল্লার মুহাব্বত আছিল দে অন্তরত। দেইতে ফঅলর না লাইতো দে, মাইনষে ইবারে ফাত্তর মারি মারি এরে রক্তাক্ত বানাই ফেলাইতো। শিবিলি রহমতুল্লাহ ফঅল মনে গরি মাইত্তো দে। তই ইবার শরীরত্তুন ইবা বিহুশ অই ফরি থাইতো। মানুষ গেইয়্যে, শরীরত্তুন রক্ত যিন বাইর অইয়্যে, রক্ত ইন বলে জমিনত ফরিয়েরে লফজ আল্লার আকার ধারণ অই যাইতো। এত মহব্বত আছিল দে আল্লাহ। মাওলানা শিবিলি রহমতুল্লাহি আলাইহি আল্লার ঘরত তোয়াফ গরেদ্দে এডে বন্দা ইবায় লব্বাইক হঅদ্দে ইয়ত ডাহদি, ইবায় বলে যতবার লব্বাইক হঅর, উঅরত্তুন আওয়াজ আইয়েদ্দে, لا لبيك ولا سعديك। অ বন্দা, তোর হনো লব্বাইক কবুল অইতো নয়, তোর হনো লব্বাইক কবুল অইতো নয়। তুই সুন সুন সময় নষ্ট গরদ্দে, যাগই, যাগই। ইন্দি ইবা হঅদ্দে লব্বাইক, উঅরত্তুন আওয়াজ আইয়েদ্দে লা লব্বাইক, তুই কি লব্বাইক হঅদ্দে যা। এন হঅদ্দে। ইন শিবিলি রহমতুল্লাহ হানত বাইজ্জে। হঅ কিরে? মানুষ ইবা যতবার লব্বাইক হঅ, উঅরত্তুন আওয়াজ আইয়েদ্দে লা লব্বাইক। ইবা তারফরেও ন যার গই দে। ইবা ঘুরাত আছে এডে। চোগদি ফানিও ফরের, ঘুরেরও। আর জাগা ইন এন দে, একবার গেলে এমন আন্তরিকতা সৃষ্টি অই যায়, যেন বারবার যাইতে মনে হয়। کی بود یا رب که رو در یسار گاه به باب جبرائیل از شور واویلا کنم۔ যারা নাকি একবার গেইয়্যে মহব্বত সৃষ্টি অই যায়, বারবার যাইতে মনে হয়। অনেক সময় দেহা যায় দে কোটি কোটি ধন আছে, টিঁয়া আছে, মন নাই দে যাই ন ফারে। এতল্লাই বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো, অনেকর ধনর উঅরস ফরজ অয়, আর অনেকর মনর উঅরস ফরজ অয়। অনেক সময় ধনর উঅরস ফরজ অয়, মনর উঅরস ফরজ ন অইলে কোটি টিঁয়া থাইয়েরও হজ গরিত ন ফারে। আর অনেকত্তুন এক টিঁয়াও নাই, ইবার মন্নান কিন্তু পিওর আছে। আল্লায় এমন এক্কান পদ্ধতি ব্যবস্থা গরি দিবো দে, ইবারে যেহন উফায়ে আল্লার ঘরত লই যাইয়েরে ছাড়িবো। সুবহানাল্লাহ। کی بود یا رب که رو در یثرب بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلامه یم بگریم زار زار، گه به باب جبرئیل از شور واویلا کنم. ইবা এক গজা ঘুরাত আছে, লাব্বাইক হই হই। কিন্তু উঅত্তু আওয়াজ আইয়ের দে কি? লা লাব্বাইক মানি? যাগই, তোর লাব্বাইক ন লাগে। মৌলানা শিবিলি রহমতুল্লাহি আলাইহি মানুষ ইবারে বলে ধরি ফেলাইয়ে থিয়া। ই কেন গরর দে? কেন গরির মানে কি? তোয়াফ গরির দেরি। তো তুঁই কি হঅর? হদ্দে আঁই লব্বাইক লব্বাইক হইর দেরি। তো তোঁয়ার লব্বাইক হঅনর সাথে সাথে উঅত্তুন উগ্গা আওয়াজ আইয়র দে ইবা ন ফুনর নাকি? অ ফুনির তো। কি হদ্দে? আঁর লব্বাইক কবুল ন গরিবো। তো কবুল ন গরিলে এডে সময় নষ্ট গরর দে, জাগা মহঙ্গা গরর দে। ন যাই গিয়ে। কবুল ন গইল্লে জাগা কে মহঙ্গা গরো? ইবা হদ্দে, তুঁই হঁত্তুন ফুইন্নো দে? হদ্দে আঁই তো এহন ফুইন্নি দে। মানুষ ইবা হদ্দে, ও মৌলানা সাব, তুঁই তো ফুইন্নো দে আজিয়া, আঁই লা লব্বাইকর আওয়াজ ইবা ফুনির দে আজিয়াত্তুন 15 বছর অইতে। ফত্যেক বছর ঠিক টাইমে আঁই আইয়ি গই, আইয়েরে আল্লার ঘরর চতুর্পাশে ঘুরি ঘুরি লব্বাইক লব্বাইক হইয়েরে ডাক মারি। ফত্যেক বারর মইধ্যে উঅত্তুন আওয়াজ আইয়ে দে, লা লাব্বাইকা ওয়ালা সাদাইক। অ বন্দা, তোর হনো লব্বাইক কবুল ন অইবো, তোর হনো লব্বাইক কবুল ন অইবো। ও মৌলানা সাব, তুঁই তো আজিয়া ফুইন্নো দে 1 বছর, আজিয়াত্তুন 15 বছর ফইয্যন্ত আঁই ফুনির দে, লা লাব্বাইক ওয়ালা সাদাইক হইয়েরে। হদ্দে তারফরও 15 বছর ফইয্যন্ত লাগাতার কিয়ল্লা আইয়র? মুহতামিম সাবে যদি একজনরে হয়, "এই, এহন নের মাদ্রাসাত্তুন, এডে আর ন আইস।" তে আর আইবো না জিন্দেগি? ন আইবো। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি বলে খাদেম উগ্গল্লা গুস্সা অইয়েরে বাইর গরি দিয়ে, "নেল এহন, নিকল যাও।" আর একজনরে হদ্দে, "দরওয়াজা বন্ধ কর দো। ইয়ুত্তু এহন নেল, দরজা বন্ধ গরি দো।" ইতা আর ঢুকি ন ফারে বা। থানভী রহমতুল্লাহ আলাইহির খাদেম, মখদুম যেইল্লা খাদেম অইল্লা ন অইবো না? ইবা বলে বাদ দি যাইয়েরে দরজার মইধ্যে বই থাইক্কে দে, ন যাগই। এ জমানাত যদি হনো ফোয়ারে হুজুর এন হয়, "এই, এত কেন শয়তানি গরস, গেরাজিত থাকস, আঁর ঘন্টাত্তুন নেল," এন হইলেই তো হুদা বেশি ভালা, ইয়া এক্কা ফেসবুক চিবিতে তা ন। আর থানভী রহমতুল্লাহ আলাইহির খাদেমরে যেত্তে বাইর গরি দিয়ে, ইবা বাদ দি দরজাত যাই বই থাইক্কে। বইয়েরে কি হর? ادھر در جب نہ کھلے گا، ادھر در ہم نہ چھوڑیں گے۔ ادھر در جب نہ کھلے گا، ادھر در ہم نہ چھوڑیں گے۔ حکومت اپنا اپنا ہے، ادھر تیرا، ادھر میرا۔ حکومت اپنا اپنا ہے، ادھر تیرا، ادھر میرا۔ ও শেখ, অনে আঁরে ধাক্কাই বাইর গরি দিত ফারিবেন দে। আঁই কিন্তু দরজা ইয়ান ছাড়িয়েরে যাইতাম নয়। ক্ষমতা যারগান তার, অনত্তুন ক্ষমতা আছে, বাইর গরি দিয়ন। আঁত্তুনও ক্ষমতা আছে, আঁই দরজা চুয়দি বই থাইক্কুম। যেদিন ডাহন, এদিন ঢুইক্কুম, তা নইলে এডে দরজা ইয়ান ছাড়ি যাইতাম নয়। এই ইয়ানল্লা যা ফরেদ্দি আল্লাহওয়ালার এড়িয়া। এই জিনিসসান আইবল্লা। মানুষ ইবা হদ্দে, আঁই দীর্ঘ 15 বছর অইতে ফুনিদ্দে। আঁই যেতবার যাইয়েরে আল্লার ঘরর চতুর্পাশে লব্বাইক লব্বাইক হইয়েরে ডাক মারি, উঅত্তুন আওয়াজ আইয়েদ্দে, লা লাব্বাইকা ওয়ালা সাদাইক। অ বন্দা, তোঁয়ার লব্বাইক কবুল ন অইবো। তারফরও আইস্যি দে কিয়ল্লাই? হদ্দে আঁর হাম অইয়ে দে ডাহাত থাহন, কবুল গরন ন গরন ইয়ান তো আল্লার হাম। আতিক্কা এদ্দিন কবুল গরিবো দে এই আশায় আঁই 15 বছর ফইজ্জন্ত ফুননর ফরও আঁই একবারল্লাই হজ বাদ ন দি ফইত্যেক বছর আজি গেছি। কবুল গরন ন গরন ইয়ান হার হাম? এনকে ন মাতে, হার হাম? বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি, নাম হুইন্নন দে ন? মুতাকাদ্দিমিন, আঁরার আকাবের অলর মইধ্যে যারা পূর্ববর্তী আগর আছে, ইতারা তো আছে, তো আছে। এব্বেরে আহেরি দৌরত আইয়েরে দুয়া আল্লার বন্দা এমন আছে দে, দুনিয়ারে যেভাবে চিনা ফরে, এভাবে চিনিয়েরে গেইয়ে। উগ্গুয়া মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাই, আর উগ্গুয়া দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ। এন গরি চিন্নে দুনিয়ারে ইতারা। হাছা আইস্তো ন দে। হাছা আইস্তো ন দে। বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি বলে, জাগাত্তু ওয়াজত্তু যারগই দে। গাড়ি নাই, রোডত থিয়াইয়ে গাড়ি লাই। হ্যাঁ, গাড়ি যিয়ান আইয়ে ইয়ানরে সিঙ্গেল দে বলে। ট্রাক আইলো, আদ্দা হায়। অ্যাম্বুলেন্স আইলো, আদ্দা হায়। যিয়ান আইয়ে ইয়ান। তো হাদেমে হদ্দে, হুজুর, ই গাড়ি ঠিক থুয়াদ্দে না। যিয়ান ইয়ান অনরে লইবো না। হদিন আছে দে এসালম। In direct reserve যারগই। মারসা রিজার্ভ যারগই। ইন অনরে লইবো না, ইনরে আদ্দা হন। ট্রাকরও আদ্দা হন, অ্যাম্বুলেন্সরও আদ্দা হন। তো বোয়ালি হুজুরে হদ্দে, আঁর হাম অইয়ে দে আদ্দা হন, লন ন লন ইন ইতার। আঁর হাম অইয়ে দে কিতা হন? আদ্দা হন, লইবো ন লইবো, যার হাম তাই গরো। আর বারুয়া, এডে আদ্দা হাদ্দে টাইমর মধ্যে আতিক্কা আদ্দা হাবিলি তো ওসির গাড়ি এক্কান। দাহনর সাথে সাথে ওসি থিয়াই গিয়ে। কিছু ন গরে। থিয়াইয়েরে বলে এনগরে গাড়িত্তুন তা হল্লাওয়া নেলাই চাইয়ে, বোয়ালি হুজুরর চেহারান দেইক্কে দে। আল্লাহ ফটিয়ার মুফতি হুজুরর খোলাফা অলরে এন এক্কান বাহ্যিক দৃষ্টিকোণ থেকে জাহেরি ভাবে বাদ দি ইতারার চেহারাত এন এক্কান রোব আছিল দে মানুষ দেইলে ডরাই যাইতো। এইল্লা এক্কান ইমানি রোব আছে। খোলাফা বেগ্গুন, চেহারা বেগ্গুন সেম। অনে চঅন না? বসন্নর মাওলানা মফজল আহমদ সাব রহমতুল্লাহ আলাইহি হইতে ধরি, নীলার সদর সাব হুজুর হইতে ধরি, বোয়ালি সাব হুজুর হইতে ধরিয়েরে, মাওলানা হেফাজত সাব রহমতুল্লাহ আলাইহি হইতে ধরিয়েরে, যেতুক্কুন ফটিয়ার মুফতি হুজুরর আতত আত দিয়ে, বেগ্গুনর চেহারা প্রায় সেম। দেইলে ডর লাগে। ওসিয়ে বলে আতিক্কা বাদ দিত্তু তাই চাইয়েরে, পুলিশ উগ্গুয়ারে হদ্দে গাড়ি থিয়া গরো। লামি, বোয়ালি সাবরে হদ্দে, হুজুর অনে হডে যাইবেন দে? হদ্দে আঁই ফইট্টা জমিরিয়া মাদ্রাসাত যাইয়ুম দে। হদ্দে তইলে চলো না, আঁই অনরে দিয়াই। হদ্দে ঠিক আছে, আল্লার হাওলা, উডো। উডিয়েরে ডাক বাংলা গাইয়েরে বলে ইয়ত লামি যাইতে অইছে আর ওসি হদ্দে না, না। ডাইরেক্ট মাদ্রাসা। মাদ্রাসার ভিতরে ঢুকাই দিয়ে। ভাড়া দিয়া ন ফরে, ভাড়া দের দেখি। গাড়িত্তু লামিয়েরে বোয়ালি সাব হদ্দে বলে, হদ্দে ও তুঁই একবার হান্ডা ন হঅ, আঁই একবার হান্ডা ন হই। وہی ہے اہل دلبر، وہی اللہ کا بندہ۔ وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ হদ্দে হুজুর কিয়ল্লাই? হদ্দে চঅ। আঁই যদি এনে সাধারণ এক্কান গাড়িত গরি আইলে, আঁরে ডাক বাংলা লামাই দিতো। তইলে ডাক বাংলাত্তু আঁই ফটিয়া ফইয্যন্ত আঁডি আইস্তাম। আঁডি আইলে হদ্দে আঁর এডে ভিতরে এক্কান নফস আছে দে, ইয়ানর বিষ মইত্তো। কিয়ল্লাই আঁই ওয়াজত গেইয়ি দে এডে মাইনষে আঁরে এন তাজিম তকরিম গরি দে, নফস ফুলি গিয়্যই। আঁই চাইলাম দে ডাক বাংলাত্তুন আঁডি আঁডি আই, নফসরে এক্কা গরি শাস্তি দিয়ুম। ইয়ান গরি ন ফারি দে অনল্লাই। তো আঁই ইয়ান গরি ন ফারি, আঁই দুষী, অনল্লাই কে ন ফাইল্লাম, অনে দুষী। দুনুজন যাতে দুষী, দুনুজনে দুয়া হান্ডা ন হাই। দেইক্কন নি? اب نہ دنیا میں آئیں گے وہی لوگ، اب نہ دنیا میں آئیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ۔ আল্লাহওয়ালা অলর সোহবতরে লাজেম গরি লঅ। এই টাইমত যারা আছে, আল্লাহওয়ালা অলর সোহবতরে লাজেম গরি লঅ। সময় দঅ ইতারার সামনে যাইয়েরে। ফেরেশতা হনিক্কা ন। দ্বীনর লাইনে সবসময় অনে অনর উঅরর গুয়ারে তরজি দিবেন। দুনিয়ার লাইনে নিচর গুয়া চাইবেন। হদ্দে ইতাত্তুন দুই তালা ঘর, আঁত্তু এক তালা কা, আর জনত্তু ঘর নাই দিক্কা চঅ। টেনশন ন আইবো জিন্দেগিত হনোদিন। ফরিষ্কার জীবন হাডাইত ফারিবেন। আল্লাহ ইতাত্তু ঘর দনে হামাসাম আল্লাহ আঁরে এক তালা অইলেও দিয়ে। দুই তালার ইক্কা ন চাইবেন। দ্বীনর লাইনে, দুনিয়ার লাইনে, দ্বীনর লাইনে চাইবেন দে, ওমারে আঁই শুধু ফরজ ফরির দে, ইবা অইতো তাহাজ্জুদ ফরের। এতল্লাই আল্লাহ হদ্দে এই হক্কানি আলেম অলর বৈঠকরে লাজেম গরি ল। বিশেষ গরি ইমানর দাম লই যদি মৃত্যু ফইয্যন্ত যাইতো চাইলে, এডে ফেসবুকে, ইউটিউবে হত কিছু লেইবো, ইনে অনরে ভুলাই ফেলাইবো, ব্যস্ত বানাই ফেলাইবো, সময় বাইর গরি ন ফারিবেন। এই ইনত্তুন বাঁইচতো মনে হইলে উগ্গুয়া আল্লাহওয়ালার সম্পর্ক গরো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. এক্কা গরি দোয়া গরা ফরিবো। আসরর ফরে মগরিবর আগেদি আঁরার উস্তাদ দোহাজারীর হযরত মোহতমিম সাব হুজুর, হুজুর অসুস্থ, আল্লায় যেন হুজুররে সুস্থতার সহিত দীর্ঘ হায়াত দান গরে। হুজুরর লাই দোয়া গরিবেন এবং আঁরার উস্তাদ, ইবা হুজুরর ছাত্র আবার, আঁরার উস্তাদ হযরত আল্লামা মঈনুদ্দিন সাহেব হুজুর, হুজুর দীর্ঘদিন অসুস্থ, অনেক চিকিৎসা গরিয়ে। আল্লাহ তাআলায় পরিপূর্ণ সুস্থতার নিয়ামত যেন দান গরে। আরো মুরব্বি অল যারা আছে, বেগ্গুনর সুস্থতার লাই আঁরা মুখতসর 2 মিনিট আল্লাহর হাছে দোয়া গরি। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। জুমার রাইতরে সামনে লই দিনর ফেরেশতা যার, রাইতর ফেরেশতা আইয়ের, মাগরিবর আগ মুহূর্তে টাইমত রহমানিয়া মাদ্রাসার সালানা জলসাত দেশ বিখ্যাত হক্কানি রব্বানি ওলামায়ে কেরাম অল লই, ও আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল লই, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ, আঁরার মা বাফর গুনাহ মাফ গরি দঅ, দাদা দাদির গুনাহ মাফ গরি দঅ, নানা নানির গুনাহ মাফ গরি দঅ। আয় আল্লাহ, রহমানিয়া মাদ্রাসারে কবুল ফরমঅ, মাদ্রাসার যত জরুরত আছে গায়েবত্তুন ব্যবস্থা ফরমঅ। হযরত শাহ সাহেব হুজুর রহমতুল্লাহ আলাইহির রুহানিয়তর ফয়েজ জারি গরি দঅ। আয় আল্লাহ, এই বার্ষিক সভা উপলক্ষে যেতুক্কুনে যেভাবে সহযোগিতা গরি গিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, দেশত্তুন বিদেশত্তুন যে যেভাবে সহযোগিতা গরি গিয়ে, বেগ্গুনর সহযোগিতারে কবুল ফরমঅ, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার যে সমস্ত উস্তাদ অল এন্তেকাল অইয়ে, রফে দরজাত ফরমঅ, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দঅ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা বাঁচি আছে, জিন্দেগির গুনাহ মাফ গরি দঅ, হায়াতর মইধ্যে বরকত দান ফরমঅ, সুস্থতার সহিত দীর্ঘ হায়াত নসিব ফরমঅ। আয় আল্লাহ, বিশেষ গরি আঁরার দোহাজারীর হযরত মোহতমিম সাহেব হুজুরর হায়াতে তৈয়বা দান ফরমঅ, সেহত আফিয়ত নসিব ফরমঅ। আয় আল্লাহ, যত প্রকারর রোগ ব্যাধি আছে, সমস্ত কঠিন কঠিন মারাত্মক রোগ ব্যাধিত্তুন হেফাজত ফরমঅ। আঁরা মুরব্বি হারা এতিম অলরে, ও আল্লাহ, আর এতিম ন বানাই, আঁরার বর্তমান মুরব্বি অল যারা আছে বেগ্গুনরে সুস্থতার সহিত দীর্ঘ হায়াত নসিব ফরমঅ। ইয়া আল্লাহ, আঁরার উস্তাদ হযরত মাওলানা মঈনুদ্দিন সাহেব হুজুররে সুস্থতার পরিপূর্ণ নিয়ামত দান ফরমঅ। আয় আল্লাহ, তামাম পৃথিবীর হাসপাতালে জোয়াব দিল, অনে অইলান দে প্রকৃত শেফা দানকারী। আয় আল্লাহ, এতুক্কুন ছাত্র অলরে কোরআন হাদিসর সবক ফরাইয়ে, আয় আল্লাহ, লক্ষ লক্ষ আলেম অলর উস্তাদ। আয় আল্লাহ, এই এদিক্কিন খেদমতর মইধ্যে এক্কান খেদমত যদি অনর হাছে কবুল অয়, আয় আল্লাহ, পরিপূর্ণ সুস্থতার নিয়ামত দান ফরমঅ, পরিপূর্ণ সুস্থতার নিয়ামত দান ফরমঅ। আঁরার মুরব্বি অল যারা বাঁচি আছে, হায়াতে তৈয়বা দান ফরমঅ, যারা এন্তেকাল অইয়ে রফে দরজাত ফরমঅ। ইয়া আল্লাহ, আঁরার ফক্কত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর মইধ্যে বখশিশ ফরমঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি, মৃত্যুর বিছানার মইধ্যে আল্লাহ আঁরারে বেইজ্জত ন গরিয়ন আল্লাহ। মৃত্যুর বিছানার মইধ্যে শর্মিন্দা ন বানাইয়ন আল্লাহ। মৃত্যুর বিছানার মইধ্যে বেইজ্জত ন গরিয়ন আল্লাহ। আয় আল্লাহ, যে হনো জাগাত গেলে মানুষ অলে ইজ্জত গরের, সালাম দের, সম্মান গরের। আয় আল্লাহ, মৃত্যুর বিছানার মইধ্যে আঁরারে অসম্মানিত ন গরিগন আল্লাহ। মৃত্যুর বিছানার মইধ্যে খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। جس گھڑی نکلے بدن سے میری جاں، کلمۂ توحید ہو وردِ زباں۔ اندر آدم کی ز بدن جانم بری، از جہاں با نورِ ایمانم بری۔ بے گنہ نگذشت بر ما ساعتی، با حضورِ دل نکردم طاعتی۔ الہی غرقِ دریائے گناہم، تو می‌دانی و خود ہستی گواہم۔ ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. ও নামাজর ফরে বেগ্গুন আবার আই যাইবা, বড় বড় উলামায়ে কেরাম অল আইস্যে। রাজঘাটার মোহতমিম সাব হুজুর, মুফতি হাবিবুল ওয়াহেদ সাব এবং চকরিয়া জিন্নুরাইন মাদ্রাসার মোহতমিম সাব, মাওলানা আব্দুর রহমান জিন্নুরাইন সাব, বেগ্গুন তশরিফ আইন্যে এবং নামাজর ফরে আঁরা বেগ্গুনর মুরব্বি দোহাজারীর মোহতমিম সাব হুজুরর গুরুত্বপূর্ণ বয়ান অইবো। বেগ্গুন নামাজর ফরে আবার মাহফিলত আই যাইবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।